بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. হাফেজ মৌলানা আব্দুল গফফার সাব চাইলে ইনকাম, ফইসা রোজগারর লাই লেহাফরা নিজে গরের ফাশাফাশি ব্যবসা বাণিজ্য গরিত। কিন্তু তে ব্যবসা বাণিজ্য ন গরিয়েরে, তে চিন্তা গরের দে আঁই যদি কিছু হাফেজে কোরআন, এই জাতরে যদি শ্রেষ্ঠ সন্তান হাফেজে কোরআন, আজিয়া বিশ্বব্যাপী বাংলাদেশর যে সুনাম খ্যাতি পুরো বিশ্বত, যেন ধরো গত হয়েকদিন আগে আলজেরিয়ার মধ্যে এক্কান আন্তর্জাতিক হেফজ প্রতিযোগিতা অই বাংলাদেশত্তুন উগ্গা ফোয়া যাইয়েরে পুরো বিশ্বত সেকেন্ড অই। তো আঁরাও ইনশাল্লাহ এই হেফজহানাত্তুন এই পর্যায়ে যাইবার আল্লাহ দরবারত ফরিয়াদ গরির। চট্টগ্রাম নগরীর মুরাদপুর উকিলবাড়িত অবস্থিত তাহফিজুল কুরআন সুন্নিয়া হিফজ মাদ্রাসার ফেব্রুয়ারির 5 তারিখ বুধবার এই সওয়াব প্রদান অনুষ্ঠান অনুষ্ঠিত হয়। فبأي آلاء ربكما تكذبان؟ وإن تبدوا ما في أنفسكم أو تخفوه আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আঁই সিপ্লাস টিভিরে ধন্যবাদ জানাইর। এই আজি আঁরার মাদ্রাসার এই সবক অনুষ্ঠান, এস পর্যন্ত আলহামদুলিল্লাহ, আঁত্তুন এই তিনজন ছাত্র, হাফেজ মোহাম্মদ শাহাদাত, হাফেজ মোহাম্মদ মারুফ, হাফেজ মোহাম্মদ ইরফানুল হক রাফিম, তিনজন দেশ বাছা খুব ভালো মানর হাফেজ আঁরার আতত্তুন বাইর অইয়ে। আর আলহামদুলিল্লাহ আগামী এই বছরর শেষে আরো চার ফাঁচজন ছাত্র বাইর অইবো। আঁরার ইয়ান মাদ্রাসার তার এই হেফজর ফাশাফাশি general class, class 5 পর্যন্ত ধারাবাহিক আছে, ক্লাস 8 পর্যন্ত রেজিস্ট্রেশন আছে। আরো এক্কান অনরা উনিলে খুশি অইবেন, ইন অইলো বিভিন্ন জেলায় জেলায় আঁরার ছাত্র অকল প্রতিযোগিতাত যাই ভালো বিজয়ী অইয়েরে অর্জন অই, ভালো মানর certificate, crest in 1-ত্তুন 5 পর্যন্ত 10-র ভিতরে থাহে। অনুষ্ঠানত প্রধান অতিথি হিসেবে উপস্থিত আছিল জামিয়া আহমদিয়া সুন্নিয়া কামিল মাদ্রাসার আরবি প্রভাষক হাফেজ মাওলানা আহমদুল হক। আঁরার সিপ্লাস টিভির মাধ্যমে যারা আঁরারে চাইতা লাইগ্গুন বেগ্গুনরে মোবারকবাদ, ধন্যবাদ, শুভেচ্ছা। আঁরা আজিয়া বই রইদি এক্কান চট্টগ্রামর ঐতিহ্যবাহী এক্কান প্রতিষ্ঠান। যে প্রতিষ্ঠানর নাম অইলদে তাহফিজুল কোরআন সুন্নিয়া হেফজ মাদ্রাসা। যে মাদ্রাসাগান মুরাদপুর একদম মেইন প্রপারত মক্কা হোটেলর ফাশ দি পশ্চিম দি যিবা রাস্তা ঢুইক্কে, এর ভিতরে ঢুকিলে এনে হেফজহানা দেহা যায়। খুব সুন্দর পরিবেশ এবং এডে এক্কান মনোরম পরিবেশে হেফজহানাগান গড়া গিয়ে। পরিচালক মাওলানা, প্রতিষ্ঠাতা পরিচালক হাফেজ মাওলানা আব্দুল গফফার, তেই জামিয়া আহমদিয়া সুন্নিয়ার একজন মেধাবী ছাত্র। তেই নিজর লেহাফরার ফাশাফাশি এক্কান সুন্দর পরিবেশে, জন্নতি পরিবেশে এক্কান প্রতিষ্ঠান গড়ি তুইল্যে। তার মেধা মাশাআল্লাহ, শেখ আব্দুল গফফার সাব কারিও হাফেজও, নিজেই তদারকি গরে। বহুত প্রতিষ্ঠান আছে হেফজহানা দিয়ে এবং যারা প্রতিষ্ঠাতা হাফেজে কোরআন তারা পরিচালনা গইত্তে দেহা ন যায়, তারা এদিক সেদিক ঘুরাঘুরি গরে। কিন্তু আঁই দেখিলাম যে তেই নিজেই ফোয়া অলরে ফরায় এবং আঁর বহুত বিশ্বস্ত বন্ধু বান্ধবর ফোয়া অল এডে দিয়া গিয়ে। বিশেষ অতিথি হিসেবে উপস্থিত আছিল আহমদ হোসাইন। এই মাদ্রাসাত আজিয়ে 500 ছাত্ররে সবক দানর অনুষ্ঠানর ব্যবস্থা গরা গিয়ে। এই মাদ্রাসার পরিবেশ এবং এই ব্যবস্থাপনা, সুযোগ সুবিধা যা দেইক্কি খুবই প্রশংসনীয়। ইন হনো উগ্গা অভিভাবক এন মুখর বর্ণনা দিয়েনে ইন শেষ গরন যাইতো ন, সরাসরি আঁই ভিজিট গরি, পরিদর্শন গরি দেহিয়েনে ইয়ানর বাস্তবতা, আঁই যিয়ান হইর ইয়ানর বাস্তবতার লয়, হতার লয় বাস্তবতার লয় হদ্দুর মিল আছে, অনরা আইয়েনে চাইত ফারিবেন। উল্লেখ্য, তাহফিজুল কুরআন সুন্নিয়া হিফজ মাদ্রাসার ন্যায্যে আবাসিক, অনাবাসিক ডে কেয়ারর ন্যায্যে এহন ভর্তি চলের। এই মাদ্রাসার বিভাগ কিন অইলদে নাজেরা, হিফজ, দাউর, কিরাত। এডে নুরানি প্লেত্তুন পঞ্চম শ্রেণি পর্যন্ত জেনারেল ক্লাসর ব্যবস্থা আছে। দেহা যায় 1 বছর, অনেক প্রতিষ্ঠান 1 বছর, 2 বছর, 5 বছর বয়স হই ফেলি, কিন্তু পরিশেষে আইয়েরে দেহে দে হুজুর, আঁর ফোয়ার আজি 5 বছর বা ফরালেহার হনো উন্নত ন অয়। ইয়ান অইলে আঁরা 100% নিশ্চিত দিত ফাইরগুম। ইয়ান অনর বেচ্চে বরে মাদ্রাসাত দন, তাহফিজুল কোরআন সুন্নি হিফজ মাদ্রাসার নিজে এই মুরাদপুর, চট্টগ্রাম, সিপিডিএলর পিছনে মক্কা হোটেলর পাশে আঁরার লোকেশন। অনরা অনর বাইচ্চারে, অনর আদরর বাইচ্চারে আঁরার প্রতিষ্ঠানত নিজে ভর্তি গরন। আঁরা ইনশাআল্লাহ নিশ্চিত দিত ফাইরগুম 3 বছরর ভিতরে, আঁই গ্যারান্টি দির, 3 হতে 4 বছরর ভিতরে অনর ফোয়ারে আঁরা হাফেজ, কোরআনে হাফেজ বানাইয়েরে অনরে বুঝাই দিম। ইয়ান আঁরাত্তুন নিশ্চিত লইত ফারন। মহান দরবারে কবুল আর মঞ্জুর। আমিন। রব্বুল করিম আল্লাহ, এই ছেলে এখনো লেখাপড়া করে, কিন্তু মহৎ উদ্দেশ্য নিয়ে। C plus TV, Chittagong.